สวัสดีค่ะ วันนี้มาในเมนูง่ายๆเป็นข้าวผัดไก่นะคะเมนูง่ายๆและง่ายมากมาเดี๋ยวเราเตรียมก่อนเครื่องที่เราต้องใส่ก็จะมี
อย่างดีนะคะใส่น้ำปลาไปเลยแล้วมันจะใส่น้ำตาลนิดนึงนิดเดียวพอน้ำตาลนิดนึงแล้วก็จะใส่มะนาวสวัสดีค่ะวันนี้มาในเมนูง่ายๆข้าวผัดไก่นะคะ This menu very easy it's a fried rice with chicken okay now we tasting this I have some fish sauce and the chili. This for my spicy thing. They have the chili. If you don't eat spicy, okay. But for me, I like to eat spicy. I maybe just take it. Alright, ha. Very good, very nice. Yummy. Okay, maybe see you next time นะคะ ไปก่อนนะคะ สวัสดีค่ะ